시끄럽다 기도하지 마라, 시끄럽다 기도하지 마라 했다며. 니 미쳤나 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 그런 사람도 있고 막 별소리가 다 들린단다 그런 사람도 많거든요. 악기 잡기 요사사불이라. 안녕하세요. 호산신보배입니다. 이 신도님은 이렇게 질문을 했습니다. 산악사 신도님도 기도하러 오신 지가 얼마 안 됐답니다. 얼마 안 됐는데 저는 기도를 하니까 잠이 너무 와요. 너무너무 잠을 못 견딘다. 그렇죠. 기도를 하면은요 잠이 너무너무 많이 와고 퍼붓는 사람이 있습니다. 미치도록 잠이 온다. 기도하지 말았고 잠이 너무너무 오거든. 호산신부가 유튜브 해놨잖아. 기도를 하면 입이 째지더라 하품이 나온다고. 하품하면서 눈물이 질 나고 하품하면서 눈물이 질 나온단 말이다. 그래서 내가 질문을 했잖아. 그 답을 했잖아. 산신님이 하품을 쫙 할 적에는 주무시고 이제 일 날라고 그러시고 잠이 막 올 적에는 조상님이 주무신다고. 그래서 잠 자는 걸 깨라 그랬죠. 그래서 이 신도님은 기도하러 오신 지 얼마 안 됐는데 잠이 너무 온답니다. 잠이 너무너무 오니까 도저히 잠이 와서 기도를 못 하겠다. 내려가서 좀 잘까 생각을 하다가 잘 안 가지겠지. 왜? 앉아서 기도할 적에는 잠이 와도 차 안에 자러 가면 잠이 안 와요. 차 안에서는 초롱같이 잠이 안 온다. 그 희한하지? 기도할 적에 잠이 이렇게 오면 차 안에 가면 막 툭 떨어져 자야 되는데 잠이 안 와요. 그래서 잠을 잘까 내려가서 잠을 잘까 했는데 잠을 안 잤다. 참았다. 참으니까 환청이 들린다. 환청이 막 들리거든. 보살님만 그러시는 게 아니고 다른 사람들도 다 많이 그렇습니다. 시끄럽다 기도하지 마라, 시끄럽다 기도하지 마라 했다며. 시끄럽다 기도하지 마라 그런 사람도 있고 니 미쳤나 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 그런 사람도 있고 막 별소리가 다 들린단다 그런 사람도 많거든요. 그러니까 시끄럽다 기도하지 마라, 시끄럽다 기도하지 마라 하는 거는 악기 잡기 요사사불이라. 그게 나를 악기를 내박았잖아. 내 살아가는데 악기를. 기도를 하면 시끄럽다 기도하지 마라, 시끄럽다 기도하지 마라 이런 게 떨어져야 되잖아 내 몸에서. 그러고 자꾸 앞을 막는 잡신이 자꾸 자잖아. 기도 못하고 기도 못하고 자꾸 사랑 대신 사랑 대신 사랑 대신 막 이렇게 잠이 온단 말이야. 그 잠 오는 건 잽이도 안 돼. 그 맛있는 잠은. 그래서 다른 사람 다 사랑 대신 하는데 내 혼자 잠을 먹어 창피하거든. 그래서 창피하단다. 창피한 건 사실이고 다 내만 쳐다봤는 것 같아. 그래서 그런 일이 있습니다. 왜 그러면은 기도하러 온 지 얼마 안 됐는데 기도를 하면 얄밉잖아. 나를 괴롭히는 내한테 오늘까지 내 앞을 막는 더러운 잡신들이 마귀들이 기도 못하게 시끄럽다 기도하지 마라 시끄럽다 하는 거거든. 그러고 기도하려고 하면 잠이 퍼붓는단 말이야. 그 잠 퍼붓는 건데 이겨야 되거든. 그럼 한천이 막 들려지게 막 귀에서 이상한 소리가 다 들려. 가자 집에 가자 크고 아이고 너것만 죽었다 하는 사람 있어. 무슨 말 알겠지요? 우리가 기도를 가면 너가 아버지 죽었다 하고 막 에고 초상 소리가 막 고하는 소리가 막 난다. 기도하지 말 내려오라고. 호산신보배가 많이 겪은가 이가. 기도하고 잠을 자면 아이고 너것만 죽었대. 죽기는 뭐 죽노? 기도하고 내려가면 벌프라이 살아가 있는 기라. 팔팔하게 그대로 살아있어. 거짓말 하는 거야. 기도 못하게.
그게 내 인생의 방해야. 내 인생의 방해에 이겨야 되는 거야. 사랑사 그 많이 기도 많이 오시는 신도님들이 겪은 사람 많을 겁니다. 70%는 겪었을 거야. 그러고 기도를 못하게 하고 또 기도를 하려고 하면 신랑이 차도와가 방해를 하는 거야. 진짜 차도왔어. 그 결국에는 그 보살님이 이기지만은 그래서 이제 신랑같이 같이 기도를 오는데 사랑사 기도하신 지 얼마 안 됐는데 경험 많이 할 겁니다. 그거 참으세요. 잠 오는 것도 참고 입에 하품 나오는 것도 참고 하품 나오면 하품 나오는 대로 하세요. 또 기도 그래가 기도 많이 하다가 한음씩 울어요. 내 조상님이 일찍이 돌아가신 조상님이 한이 됐어. 우리 엄마가 일찍이 돌아가시면 기도를 하면 우리 엄마가 왔는 거야. 막 울지게는. 그거를 잘 아셔야 됩니다. 기도를 하시다가 보면은 갑자기 우리 할머니 생각이 싹 난다. 할머니 생각날 때 우리 할머니가 왔어. 그러면서 막 슬픈 거야. 옛날에 살았던 그 할머니하고 할머니가 막 불쌍해가 막 운다 같이 우는 거야. 내가 울어도 조상하고 같이 울거든. 그러면 내가 어릴 적에 초등학교 다닐 적에 중학교 다닐 적에 이때 엄마가 돌아가셨단 말이야. 그럼 막 지금 시집가가 알을 놓고 나이가 맞는데 사랑 대신 뭐 옛날에 자기 어릴 때 저것만 생각이 막 나면서 저것만 어디 댕겼던 거 밭에 댕겼던 거 놀러 댕겼던 거 밥 맺던 생각이 막 난대. 그러면 엄마가 왔는 거야. 엄마 같이 기도하러. 그러면서 막 사랑 대신 엄마 사랑 대시고 우는 사람 천지다. 그럼 갑자기 내 신랑 생각이 났다. 내 신랑이 죽었는데 신랑 생각이 썩날 때 신랑이 왔는 거야. 그럼 운다. 신랑하고 같이 우는 거야. 신리가. 기도를 해보면 여러 경험 얻는다. 그러면 한마는 신랑도 풀고 일찍 갔는 엄마는 신랑도 풀고 일찍 가신 부모 조상도 풀고 일찍 갔는 부모 조상이 얼마나 한마도 풀고 또 내 자식이 죽었다. 산항사 그런 사람이 많단 말이다. 어떤 사람은 산항사에 기도를 하며 죽은 내 딸이 한복을 입고 산을 날라온대. 그 딸 나도 죽기 전에 알거든. 자기 엄마 이야기하고 날라가 엄마 기도를 하는데 엄마 나도 왔다. 산항사 내 기도하다가 죽었거든. 그 암이 와가지고 살라고 암이 왔는데 살고 싶어가 산항사 내 기도를 왔단 말이다. 그래 죽었는데 엄마가 기도를 하여 한복 입고 예쁜 한복을 입고 날라오면서 엄마 나도 왔다 하더라도 기도를 하는데 엄마 옆에 앉아가 딸하고 같이 울었다 나나. 그러면 푼단 말이야. 아버지가 오시면 한 풀라고 오시고 엄마가 오시면 못 푸던 원한을 풀라고 오시고 남편이 오시면 남편이 한을 풀라고 오시고 그래 합니다. 그래서 산신기도가 좋다 하는 거 아이가. 조상이 잘 풀려야 되거든. 절대로 조상 천도가 잘 돼야 돼. 조상이 잘 풀려야 우리가 잘 풀리지. 조상이 뱀이 감기듯이 둘둘둘둘둘 감기고 지푸라기 감기듯이 둘둘둘 감기면 절대로 후손자 소리 안 풀린단 말이야. 그래서 조상 천도가 잘 돼야 옛날부터 그 짓구지기 편탁 하는 거 아이가. 그래서 천도를 잘 떼는 게 산신기도야. 산신기도를 처음에 할 적에는 잠이 오고 하품이 나오고 2시간 했다 싶으면 20분밖에 안 했고 마칠 때 다 됐다 싶으면 1시간 반 했고 억수로 지겹단 말이야. 기도가 잘 되는 날은 앉아 한 2시간 다 됐겠나 싶으면 벌써 기도가 다 되고 불 켜는 거야. 그래서 기도라는 것은 자기 자신하고 싸우는 겁니다. 기도는 굉장히 힘들거든. 아사리 하루 종일 노가하는 게 폈는 거야. 기도는 굉장히 힘든 거다. 우리 산항사 신도님들이 굉장히 대단하신 분들이라. 기도는 열창나게 하는데 얼마나 피곤한 줄 압니까? 3시간, 5시간 하려하며. 그래서 자기 자신하고 싸워야 되는 거라. 그래 기도를 열심히 하면 왓성구를 보나. 내 조상들이 천도가 잘 따지잖아. 천도가. 아시겠죠? 또 내가 이어서 한마디 더 할까? 우리 산항사 성철스님 아시죠? 성철스님이 기도라 하는 걸 모르시다가 우리 산항사에 보셔서 3년째 기도하잖아. 철학기도 하루도 안 빼먹단 말이야. 열심히 기도하시거든. 비가 오나 눈이 오나 바람이 부나 몸이 아프나 3년 성적이 1등이야. 기도를 그렇게 하시는데 내가 성철 스님 옆에 떡 앉아가 기도를 하는데 성철 스님 울어서더라고. 옆을 보니까 휴지를 막 안경을 벗기가 막 눈물을 막 닦으면서 하고 또
그 휴지를 호주고 이어놨다가 또 안경을 몇 개가 막 닦고 하더라고. 아, 이 스님 앉아 됐네. 탁 보니까 자기 아버지더라고. 내가 다음에 아버지 안 계시는가 물어봐야지 싶더라고. 그래가 아, 스님이 이제 기도가 옳게 되네. 그 성절 스님이 처음에 와 기도를 죽어도 못 하시겠더란다. 오늘 자고 나가 이제 내려가야지. 이제 가야지. 보따리 싸 가야지. 또 며칠 하다가 가야지. 근데 가야지. 근데 몸이 안 가지더라 나나. 자기 조상님 야 이놈 니는 여기저기 댕기지 말고 이거 딱 기도해가. 조상 원한을 풀어라. 네 업을 닦아라 그런 거지. 그래가 성절 스님이 비가 오나 눈이 오나 바람이 부나 온몸이 아프나 성절 스님은 3년 동안 기도하면서 감기 안 오겠나? 몸살 안 나겠나? 그래도 성절 하나는 성실한 거 그 말 못한다. 우리 산왕사 신도님 다 아실 거야. 벌써는 성절 스님 3년이야. 기도를 열심히 하시는데 그래 성절 스님한테 내가 한날 물었지. 스님 내가 웃으면서 스님 미안할까봐 스님 아래 기도하시면서 막 우시대. 내 울은 지가 한 달 넘었어요 이러더라고. 한 달 넘었어요 이러더라고. 스님 아버지 안 계시지요? 이랬더니 아버지 안 계신다 그러니라. 그 아버지가 실리가 울대요. 그러니까 그래요? 이러더라고. 아버지가 한없이 실리가 우시더라고. 그러면 아버지가 한이 됐다 그런 거야. 고의 매치가. 그러면 스님이 그 말 닦으니까 아버지가 고를 풀고 나오는 거야. 고를 풀고 자식한테 와가 풀고 가는 거라. 그러니까 아버지가 스님한테 실리가 내 자식한테 실리가 내 자식한테 실리가 아버지도 울고 스님도 울고 같이 우는 거라. 그래서 산왕사 신도님 그 기도 오신 지 얼마 안 됐는데 시끄럽다 커도 시끄럽다 하는 건 보통이다. 인년아 가자 하는 것도 있고 또 산왕대신이 계속 해가 그날 이겼잖아. 내가 몸삼해가 내가 이겼잖아. 끝까지 하고 나왔다 이가 그지? 그래서 기도 열심히 하세요. 별 실험을 다 합니다. 실험에만 이기면 나는 성공이야. 성공. 그래서 성공자는 따로 있다. 아무나 성공하는 게 아니다. 기도 열심히 해가 내 자신 기도와 내 자신이 이겨야 돼. 내 자신하고 싸우거든. 얼마나 노가다는 거 더 힘든다 하지. 기도라 하는 건 굉장히 힘듭니다. 우리 산왕사 신도님들이요 기도 얼마나 열창나게 잘하노. 다 이기고 그 산신기도로 그만 하니까네 조상 천도가 다 되잖아. 조상 천도. 조상이 천도가 되면 훨훨 날라댕기야. 재수 오는 거 아이가. 몸도 가볍고 정신도 가볍고 집안이 우환도 없어지고 아시겠지요? 그래서 기도 열심히 하세요. 기도 우리 열심히 합시다. 호산시법에 다음에 또 나오겠습니다.